스포티지 튼튼해 내 카디발집이 필요없어요 차박하며 출근하면 사람들이 신기해요 우리 아빠 모하비에 묵은 모가 있어요 1년 전부터 우린 1호 별명지니 이것은 진짜 마법같아 기름냄새로 굴러간다 진짜 대박 연비 대박 오랜 시간 별 탈 없는 건강 체질 스포티지 셀토스 자리에 앉으면 화려한 조명이 감싸요 그거 아세요 소란토 별명은 소쥐 왜냐면 쥐색이니까 셀토스는 예뻐지려 틴띵충 한옥마을 사성장군 모하비 셀토스 멘토스 한 끗 차이입니다 스포티지 별명은 스포 내 달 기다려 받은 쏘렌토 등등은 스포티지 내 여행의 소울메이트 별명은 여포티지 차박기운 잠깐 내려 뒷자리에 누웠다가 죽은 시간 한참 지나 이래서 소란토 터져 미트리버 탈 고니왈 바퀴사 기름 채워 연애할 때 스포티지는 이제는 부부의 애마다 됐어요 그거 아세요 매트 받고 독서실 된 카니발 리무진 카니발 별명은 행복둥이 우리 가족 모든 추억 소란토에 담겨 있죠 별명은 빈톤 내 발 같은 소울 부스터 이 이야기처럼 너도 가니발 저거 하나 말해볼게요 이거 말고 더 있어요 제발 끄지 말고 끝까지 봐요 저의 카렌스는 매일 절 보고 웃어줘서 카피해요 제 차 셀토스는 원톨이에요 저의 가운데에 이름을 떠서 저와 함께 하자는 뜻에서요 제 차는 소랜토 소랭입니다 호랭이처럼 넘쳐나는 힘 어디든 달려갈 준비가 되어 있죠 제 소랜토는 무병장제약을 먹었나 봐요 18년 동안 고장 한 번은 안 나네요 이러니 바꿀 건수를 못 잡겠어요 나랑 10년 더 탈래? 뽑은 지 3년 된 나이스토닉 처음 보는 사람들은 제 차가 새 차인 줄 알아요 3년째 새 차 타는 느낌 개이득 봐도 봐도 설레인다 친구와 소울 첫 차박 제 니로의 별명 바로 로버트 드 니로입니다 제 이름과 살짝 오묘하게 비슷하기도 하죠 오래 타면 탈수록 연비 좋고 실용성 좋고 애쓰 못 놓고 타면 부자조가 다 빠른 추징역까지 한 번 타기 시작하면 끝도 없이 빠져드는 출구 없는 의미를 매력포트에 정말 끝이 없기로 여행부터 출퇴근까지 뭐 하나 빠지 못는 세상 행복 발불출 리얼 본명 SUV 좋아 온 10년에 함께한 소랜토 알입니다 10년 동안 동고동락하면서 정말 정 많이 들었네요 사고 없이 탈 없이 잘 달려줘서 고맙고 대견해 사랑한다 내 마 제 차가 이렇게 힘이 센 줄 몰랐어요 9살이지만 한 살 차보다 더 더 힘이 싸네요 스포티지는 튼튼하다기 국민 아빠 차 카니발 이동하는 집이에요 아이가 원하는 물건은 뭐든지 다 싣고 어디든 갈 수 있답니다 13주 기다려 출고받은 카니발 아이들의 꿈이 실현되요 짠! 이벤트에 참여해주신 분들 그리고 기아차 RV를 타시는 모든 분들 그리고 기아차를 사랑해주신 모든 여러분 사랑하고 감사합니다 여러분의 사랑에 보답하기 위해 최선을 다하는 기아 자동차가 되겠습니다 고맙습니다 그리고 함께 69